অনেকে পীর অনেকের জন্য তামশা হতে পারে, অনেকে হদ্দে আঁর বাজান আঁরে দেখেন না, আঁর বাজান আঁর খবর রাখেন না। দূর, হদ্দে বাজান ধইজ্যি দের কি? ইবাত্তুন এই ক্ষমতা আছে না? ইবাত্তুন কি আছে? তোঁয়াত্তুন ইয়ান বুঝিবার ক্ষমতা? ইবা বিয়াক্কিন বুঝে, বুঝিয়রে ন বুঝার ভান ধরে দে, ইবা বিয়াক্কিন দেখে, দেখিয়রে ন দেখার। আজিয়া জুমাত আলোচনা গইজ্যিলাম। এক আল্লাহর ওলির এক মুরিদ জমিদার আছিল, জমিদার। জমিদার অক্কলর এনে খাসলত বেশি ভালা ন, যিয়ত যায় ইয়ত উগ্গা কি গরে দে? বিয়া গরে, যিবা ভালা লাগে ইবা কি গরে? ফইসা আছে। হ্যাঁ, এখন আজকে জুমায় আলোচনা করেছি। এখন উনি নিয়ত করছেন ওনার বাবাজানের জন্য উনি একটা বাজারের বাছা মাছ নিবে। এখন কোথায় পাবে? একজন হদ্দে, ও জমিদার, বাজারর বাছা মাছ লইতে গেলে জাইল্যা ফারা যন ফরিবো। কি ফারা? কারণ জাইল্যা অক্কল মাছ তুলিলে না তুই বাছা মাছ পাইবে। বাছা যদি আইবার আগে আর জনে কিনি লই যায়গি। এখন ইবা সমুদ্রর ফারত মোটামুটি রাইতর 9টা বাজে, ভাত ফানি খাই রওনা দি। যাইয়েরে জাইল্যাল্লা অপেক্ষা গরের, বেক্কুনত্তু খবর আইস্যে দে জাইল্যা আইবো দে রাইতর 4টা বাজে। কটা বাজে ওয়া? এখন 4টা ওয়ান বইত ন ফরে। এখন ইতাত্তুন কুরকুরানি বিয়ারাম উডি গিয়ে। কারণ জাইল্যা ফারা কি ভালা জাগা নে খারাপ জাগা? এডে বোতলরও অভাব নাই, ওই খারাপ কাজরও অভাব নাই। ইতে এখন গলিত দেখে দে চারিমিক্কে খারাপ কাজ চলে। ইতেও কেন গইজ্যে দেরি ন গরে। এনে সুন্দর গরি জাইল্যা ফারা 1 নম্বর গল্লি দি ঢুকিবো দে আর কি, নিয়ত ভালা ন, নিয়ত কি? খারাপ। এখন ঢুকিবো দে দেখে দে ডান্ডা গলে পুলিশ উগ্গা থিয়াই থাইক্যে দে। এনে এই ডান্ডা ইবা যেরকম সেরকম ডান্ডা ন, দেখিয়েরে লাথি বাড়ি মাইল্লে বাঁচন সম্ভব। এনে তাড়াতাড়ি বাইরে হদ্দে, বাজ, এডে কি চালি? এডে তো কি আছে? পুলিশ আছে। বাইর অই জাইল্যা ফারা 2 নম্বর গলিত গিয়ে, ও মা, ইয়ান দি দেখে দে আরুগ্গা পুলিশ, ইবা ইয়াত্তুন আরো গেমা মিক্কে। ইতে রাইতর 4টা ওয়ান অইতে গলিয়ে গলিয়ে ঘুরের দে কুহাম গরিবাল্লা, কি হাম? কুহাম গরিবাল্লা, কিন্তু যেডে যার এডে বেক্কুন পুলিশ। ইতে হদ্দে, ও বাজি রে, এডে তো থানাত উগ্গুয়া নাই পুলিশ। বেক্কুন তো জাইল্যা ফারা। ব্যাপার কেরে, রেড অ্যালার্ট চলের না হনো? এখন ও বাজি ফজর যেত্তে অইয়্যে, মাছ উগ্গুয়া আইস্যে দে সমুদ্রর ফাঙ্গাস মাছ, ইন আঁরার হে ফাঙ্গাস ন, হাছারা হাবাইয়া ফাঙ্গাস ন। সমুদ্রর ফাঙ্গাস মাছ কেজি অইলদে 1200 টিঁয়া। উগ্গুয়া মাছ লইয়্যে দে প্রায় 1 মন ওজনর সমুদ্রর ফাঙ্গাস, সুবহানাল্লাহ। ইতে ইয়ান যেত্তে গরিত ন ফারে ফাঙ্গাস লইয়েরে গিয়ে বাজানর দরবারত। এখন বাজানর দরবারত গিয়ে, বাজান ফত্যেক দিন তাড়াতাড়ি উডি যায়। আজিয়া বাজান গিয়ে যেত্তে, খোদা, ঘুমত্তুন আর উডিবার হনো খবর। ও খোদা, 9 বাইজ্যে খবর নাই, 10 বাইজ্যে খবর নাই, 11 বাইজ্যে খবর নাই, 12 বাইজ্যে উডের মাছ ইবা হালকা গরি ফুলি উইট্যে। মাছে হদ্দে আঁই আর রইদ কি গরিত ন ফারির, বরদাশ গরিত ন ফারির। এখন ইবা যাইয়েরে আস্তে গরি জমিদারত্তো, ও বাজান, মাছ্যুয়া অনরে ন দেখাই হাডিত ফারির নি, অনে এক্কানা গরি উডি চন না। এন হন মতো ডেনাত সোয়ার উগ্গুয়া মাইজ্যে দি তার গাল চাই। হদ্দে ওডা, হারা রাইত ভর হদ্দে তোল্লা হদ্দে পুলিশর ডিউটি গইল্যাম। রাইতে তো ঘুম যাইতে ন দস, দিনে তো ঘুম যাইতে ন দিবি নি। ডঁর গরি হ না, সুবহানাল্লাহ। ক্ষমতা আছে না নাই? দেখে নে ন দেখে? ন দেখার ভান গরে দে, বেক্কিন দেখে। কারণ ইয়েন ইতারার চোগুন সাধারণ চোগ ন। আল্লায় কি হর জানো নে? বুখারী শরীফ খুলো, কিতাবুর রেকাক, বাবুত তাওয়াজ্জু, হযরত আবু হুরায়রা রাদিয়াল্লাহু তাআলা আনহুত্তুন রওয়ায়াত, হাদিসে কুদসি, আঁর দয়াল নবীর জবানে আল্লাহ হদ্দে, عبدي يتقرب إلي بالنوافل حتى أحبه، فإذا أحببته كنت سمعه الذي يسمع به، بصره الذي يبصر به، يديه التي يبطش بها، رجله التي يمشي بها। উচ্চ আওয়াজে বলেন না, আল্লাহু আকবার। আমার আল্লাহ বলেন, এই খবরদার, কম্বলি শাহ তোমার মতো মনে করিও না। আঁর ডইল্যা তোঁয়ার ডইল্যা ফার্টি হদুন আছে না নাই? হয় না ন হয়? দেখা যায় না ন যায়? এগুন যে মোলই সুদুর বুদুর। এগুনর নাম কি মোলই? এগুন মোলই ন, এগুনর নাম অইলদে তলই। এগুন কি? এগুন হুজুর ন, এগুনর নাম অইলদে হাজুর। এগুন হনোদিন হুজুর অইত ন ফারে, যেগুন অলি ন মানে, এগুন হুজুর অইত ফারে না? জোরে বলে না, হতে পারে? পারে না। জেনে রাখবেন, আল্লাহ বলেন, এ খবরদার, কম্বলি শাহকে তোমরা যেমন তেমন মনে করিও না। বেক্কুনল্লা ইসালে সওয়াব, কম্বলি শাহল্লা ওরস মোবারক। হদ্দে কিয়া? হদ্দে ইবা তোঁয়ার ডইল্যা ন তো, তোঁয়াত্তুন সওয়াবর গাট্টি লাদ্দে, আঁরাত্তুন ইবার উসিলে ফার অন ফরদ্দে, ঠিক কি না? এই জন্য আমরা যে ওরস করি, কেন করি? نم كنومة العروس, এটা হাদিস শরীফের মধ্যে আছে। সবার জন্য হয় না, মৃত্যু দিবস সবার জন্য হয়, ওলি আল্লাহর মৃত্যু দিবস হয় না। হয় না, ওলি আল্লাহর ওরস হয়। ওরস কেন? ওরস হচ্ছে এমন একটা জিনিস, যেখানে বাসর ঘরকে ওরস বা আরুস বলা হয়। হাদিস শরীফের মধ্যে আছে, ওলি আল্লাহ যখন রওজায় যায়, যখন রওজায় যাওয়ার পরে তাকে সওয়াল জওয়াব করা হয়, তিনি যখন উত্তর দিয়ে দেয়, উত্তর দেওয়ার পর আল্লাহ তাকে গায়েবী আওয়াজ দেয়, "এ আমার ওলি, তুমি সঠিক উত্তর দিয়েছো, নাম কানাউমাতিল আরুস, তুমি তোমার এই কবরস্থানের মধ্যে।" এতক্ষণ ছিল কবর, যখন এটা ওরস হয়ে যায়, আরুস হয়ে যায়, তখন সেখানে, কারণ যেখানে চিনি থাকে, পিঁপড়া সেখানে যাবে। উতারার কবরর মধ্যে মাঝে মধ্যে কুত্তা বই থাকে, উদ্দি বইয়েরে আর ঠেং চাইরুয়ান এন গরি লেট্টাই বই, কুত্তা হদ্দে বড় আরাম লার। কিন্তু ওলি আল্লাহর দরবারত গিলাফর উদ্দি গিলাফ পড়ের। হদ্দে কিয়া, কি কারণে পড়ে, কোন কারণে পড়ে? কারণ সেখানে তিনি রয়েছেন দুলহার মতো। এই জন্য ওনার মাজার আমরা দুলহার মতো সাজিয়ে দিই, বাসর ঘরের মতো সাজিয়ে দিই। কারণ আমরা বাসর করি নারী পুরুষ মিলে, আর ওলি আল্লাহ বাসর করে মুস্তাফাকে নিয়ে। বড় করে বল সুবহানাল্লাহ। আঁরা যেইল্লে প্রেমর আলাপ গরি, ইতারাও গরে তো। রসুলুল্লাহ গরে দে, সুবহানাল্লাহ। হার লয় গরে দে? রসুলুল্লাহ, আল্লাহর লয় প্রেমর আলাপ গরে নে ন গরে? ইতারা এন্তেকাল গরনর লগে লগে, হাদিস শরীফত আছে দে, ইয়া তো জশনে জুলুস হইলে বউতকে বেদাত হয়, নাজায়েজ হয়। হাদিস শরীফত আছে যে জবানি আল্লাহর রহমতর ফেরেশতা 571 আইয়ে। হ শত? আইয়েরে ওলি আল্লাহর রুহ ইবা নইয়েরে উরমিক্কে যায়গই। একজনর আতর মধ্যে স্বর্ণর থালি থাকে, গোলাপ জল ছিড়াইয়েরে রুহগানরে লই যার। প্রথম আসমানত গেইয়ে, টুক টুক গরি বাড়ি মাইজ্জে। ওবা, তোঁয়ারা হন? হদ্দে আঁরা ফেরেশতা। উরে হড়ে যাইতে লাইগ্গো দে? হদ্দে আল্লাহর বন্দারে আল্লাহর লয় দেখা গরাইতাম লই যাইদ্দি। হদ্দে ইবা হন? হদ্দে যিবা খোদারে রাজি গইজ্জে ইবা। সুবহানাল্লাহ। এইল্লে প্রথম আসমান, দ্বিতীয় আসমান, তৃতীয় আসমান, এইল্লে লই যাইতে, লই যাইতে, লই যাইতে, লই যাইতে ইবারে আল্লাহর আরশে মুআল্লাত লই যাইয়েরে খোদার লয় দেখা গরাই দে। খোদায় হদ্দে, এবার শান্তি অইয়ো নে? ইবা হদ্দে, খোদা, তোরে চাইবার লাই বড় শখ আছিল, আঁই সিজদা দি দি জান্নাত ফাইবার লাই ন, আঁই নামাজ ফইজ্জি দি জান্নাতর হুর গেলমার লাই ন, আঁই এবাদত গইজ্জি দি জান্নাতর হুরমা ফুলর লাই ন। আঁই হই দি সুবহানা রাব্বিয়াল আলা, তোল্লাই বুলি, সুবহানা রাব্বিয়াল আযীম, তোল্লাই বুলি, আলহামদুলিল্লাহি রাব্বিল আলামিন, তোল্লাই বুলি, মালিকি ইয়াউমিদ্দিন হই দি, তোল্লাই বুলি, ও খোদা, যা হই তোল্লাই, তোরে ফাই আঁর আর হনো কিছুর দরকার নাই। সুবহানাল্লাহ। আল্লাহ হদ্দে এবার ইবারে লই যও, লইয়েরে ইবা যিয়ত্তুন আইন্যে ইয়ত কি গরো? রাখো, নাম কানাউমাতিল আরুস, যেইল্লে দুলো, যেন্দিল্লে দুলহান দুলোর লাই বুলি অপেক্ষা গরে বাসর ঘরত, ইবারে এইল্লে গরি রাখি দও, ইবার লাই বুলি রহমতর ফেরেশতা অক্কল মালা গাতে, মালা গাইতে গাইতে কিয়ামতর ময়দান হত্তই, ও খোদা, মালা তো গাতা ন অয়, হদ্দে এডে ভিতরে হাজার হাজার বছর কি অই গিয়ে? তে ইবাত্তুন সওয়াব দরকার দে নে বেশি? আঁরারে যেত্তে কবরত লই যাইবো, হইবো দে কি খালি দি বাইন বত্তা ন? বরই বত্তা ন? আন্দি স্টেট ঢুকি ঢুকি এরে বত্তা বানাই, হদাই। বত্তা খাইয়ো, যা চা, বত্তা ইন খার উসিলে, ও খোদা তুই দিয়ো যার, তাঁরে ডেক্কুস না? ও আল্লাহ হইবো দে, এবার ফেরেশতা ইতারে কি বানা? তাঁত্তু কি লাগের? সওয়াব লাগের। ফুত গেলে হইতো ফুত, একখানা গরি দুয়া আত তুলি সওয়াব দেছো না। সওয়াব ছাড়া তো বাঁচিবার হনো উপায়। উগ্গা আলেম যেত্তে আইয়্যে, এনে কবরবাসী খুশি অই যায়, অন্তত পক্ষে 40 দিনর কবর আজাব কি অই যায়? মাফ অই যায়। আঁরাত্তুন লাগের, কিন্তু ইতারাত্তুন ন লাগে। কিয়া? কারণ ইতারাত্তুন লাগে দে ন। ইতারা আঁরারে ইতারার লয় বাজিলে আঁরা ফার অই যাই দি। ডঁর গরি হঅ না সুবহান। এই কম্বলি সাব ফারে নে ন ফারে? না, না, ন ফারে ফান লার। কিয়ামতর ময়দানত বলে কম্বলি সাব যাইবো গই। হড়ে যাইবো গই দে? জান্নাতত হঅ না, ওয়া। ইতারার ঠিকানা, আঁরার আসল বাড়ি হড়ে? ইয়ান তো আঁরা আইস্যি বারা বাড়ি। 60 বছর, 70 বছর বারা থাকি দি। আঁরার আসল বাড়ি হন্ডে? জান্নাতত আছিল। তো কম্বলি সাব যেত্তে যাইবো গই, আঁর বাজি ইবে, আঁর বাজি ইবে, ইতারা, "ও বাজি, তুই হড়ে যর দে?" হদ্দে আঁর জাগাত যাইর গই, হদ্দে, "আম্মা, তারিফুনি? অনে আঁরে চিন্নন নে?" কম্বলি সাব হইবো, "তুই হন লোডা? তুই হন?" হদ্দে, "আনা ওয়াহাবতু লাকা মাআন ওয়াজুয়ান।" অনে যেত্তে উজু গইত্তে লাইগ্গুন দে, আঁই যে এঙ্গরে কেক্করত কেক্করত গরি যে হল্লা চাবি দিলাম, ওই তোর বাড়ির অমুক আঁই ইবে আর কি। সুবহানাল্লাহ। আর জন আঁই ধরিবো, আঁই ধইজ্জুম ডেন মিক্কাত্তুন নি, কম্বলি সাব ইবা ধরিবো দে বাম মিক্কাত্তুন। অ বাজি, হডে যদ্দে? أما تعرفني, আঁরে চিন্নন নে? তুই হন উয়া? তুই কি চাইতে লাইগ্গো দে এডে কিয়ামতর ময়দান নফসি নফসি গরের দে বেক্কুনে। হদ্দে হুজুর, أنا وهبت لك ماء وضوءا, ইবা তো উজুর ফানি আইন্নি। أنا سقيتك شربة, আঁই অনরে এক গলস কি হাবাইলাম দে। তো কি শরবতর দাম তোয়াইদ্দি? উবা হদ্দে উজুর ফানি ঢাবি দি দি, ইয়ানর কি তোয়াইদ্দি? এহন আঁর ফকেটত ফইসা আছে না ওডা? এডে কিয়ামতর ময়দানে টিয়াও ন চলে, ডলারও ন চলে, রিয়ালও ন চলে। তো কি গইত্তাম? হদ্দে আঁত্তু কিছু ন লার। অনে যিন্দি যাইতে লাইগ্গুন, এক্কানা গরি অনর লগে গিট্টা বাঁধিয়েরে আঁরারে অনর লগে লগে কি গরন? ইয়া ফানি হাবাই দে হ গেলাস? ইয়া তোয়ার দে কি? আল্লাহর অলি হইবো দে, তুই কাম গইল্লি দে নি, অ বাজি। বেক্কুনে তোরে ন মানে, বেক্কুন তোরে ন চিনে, আঁরা তোরে রোজ গরি, আঁরা তোরে ভুইলতাম ন দি, কিয়া খোদার লাই বুলি তোরে ভুইলতাম ন দি। কারণ তুই খোদারে রাজি গইজ্জুস দেই, তুই খোদার প্রেমিক আছিলি দেই, আঁরা তোরে জিতে রাইক্কি, মাহফিল গরি গরি, টিয়া দি, ফইসা দি, শ্রম দি, মাইনষে চাঁদাবাজ দেইক্কি, মাইনষে হদ্দে ব্যবসা গরর, টিয়া লইয়েরে ধান্দাবাজি গরর, বউত কিছু হইয়্যি, তারফরও তোরে ন ছাড়ি, তোর প্রেমে, তোর মহব্বতে, উদো তোরে হাবাই দি ন, তোর এলাকাবাসীরে রাঁধিয়েরে এক্কান বেলা অইলে হাবাই, তো আঁরা কেইল্লে মরি ফুঁচি যাইয়ুম গই দে নে? কম্বলি সাব হইবো দে, আইচ্ছা ফিছে দি আয়, সাম্মদি ন যাইস, ফিছে থাক। হদ্দে ফিছে ন থাকনর অভ্যাস আঁরাত্তুন আছে, আঁরা বেয়াদব ন, ডাহদি ন চলি। আঁরা ফিছদি চলি দি, আঁরা আদবওয়ালা, আঁরা প্রেমওয়ালা, আঁরা মহব্বতওয়ালা। কম্বলি সাব হইবো দে ফিছদি থাক। যেত্তে গেইয়্যি, যাইয়েরে আর হাদিসর মইধ্যে ইবার আরেগ্গুয়া ব্যাখ্যা ফাআ যার। যেত্তে গেইয়্যি, আল্লাহ যেত্তে হইবো অলিরে, ও অলি, ও কম্বলি সাব, তুই জান্নাতত যা। ইবা হইবো দে, আল্লাহ, আঁই জান্নাতত যাইতাম ন। হদ্দে কিয়া? হদ্দে আঁই এই কারণে জান্নাতত যাইতাম ন। ইবা অইলদে হাদিস শরীফ, অইলদে বুখারী শরীফ, কিতাবুর রেকাক, باب يدخل الجنة من أمتي 70,000 بغير حساب। উগ্গুয়া অধ্যায় আছে, এই অধ্যায়ত হাদিস আছে। হদ্দে কি, ইবা অইলদে হযরত সাহাল ইবনে সাআদ রাদিয়াল্লাহু তাআলা আনহু ত্তুন রেওয়ায়াত হাদিস কানা, لا يدخلن الجنة من أمتي 70,000 أو 700,000 شقا। যেত্তে আল্লাহর অলি অক্কল জান্নাতত ন যাইবো, এত্তে ফুছার লইবো, ও অলি, ন যর কা? ইবা হইবো দে, ইয়া আল্লাহ, ইতারা যেগুন আঁর ফিছদি আছে, কেউ আঁরে ফানি হাবাইয়্যিল, আঁর লই রোজা রাইক্কিল, আঁর লই ইফতার গরিগিল, আঁর লই নামাজ ফরিগিল, আঁর মজলিসত আইস্যি, আঁর মাহফিলত বইস্যি, আঁর লই মহব্বতর সম্পর্ক রাইক্কি। হদ্দে তই কি অইয়্যে দে? আল্লাহ রে, আঁত্তুন তো জান্নাতত যাইতো মনে হর, এগুন দুনিয়ার মইধ্যে আছিল দে, আঁই বাবা ভান্ডারী রে, আঁই বাবা ভান্ডারী রে, আঁই বাবা ভান্ডারী রে, বউত্তুন, ফুয়াত্তুন, আত্মীয়ত্তুন, স্বজনত্তুন, দুনিয়াত্তুন বেশি বেশি ভালোবাইস্যি, ঘর ফেলাই, ফুয়া ফেলাই, অসুইক্কা রোগী ফেলাই, আঁই বাবা ভান্ডারী নাম হইয়েরে, কম্বলি শাহ নাম হইয়েরে দুর মাইজ্জি দে খোদা, ইতারা দুনিয়াত আঁরে ন ভুলে, আজিয়া কিয়ামতর ময়দানত আঁই কেনে যাইয়ুম গই? সুবহানাল্লাহ। قالوا يقولون معنا، يصلون معنا، يصومون معنا، يزارعون معنا، يجالسون معنا، يصادقون معنا। আল্লাহ হদ্দে, অয় বুইজ্জি। ও, তুঁই তো ইতারারে ছাড়া যাইতা ন খোদা। কেন গইত্তাম? যাইতে তো মনে হর। আঁত্তুন তো এহন যাই ন ফারি দি। উন আঁরে মহব্বত গরে দে দুনিয়ার বউ ফুয়া যে কেউ নাই। দুনিয়াত ইতারার লাই আঁই ছাড়া কেউ ন আছিল। আজি কিয়ামতর ময়দানত আঁই ছাড়া। আল্লাহ হইবো দে আইচ্ছা, তুই হন? ইবা হইবো দে আঁই গাউসে জামান শফি বাবার গোলাম। উবা হইবো দে আঁই মুজিব বাবার গোলাম। উবা হইবো দে আঁই বাবা ভান্ডারীর গোলাম। উবা হইবো দে আঁই মইন বাবার গোলাম। উবা হইবো দে বাবা ভান্ডারীর গোলাম। ইবা হইবো দে হযরত কেবলার গোলাম। ইবা হইবো দে কম্বলি শাহর গোলাম। বিয়াক ওলির ফিছনে হইবো দে, যার যার মুরিদ লাইন ধরো, বেক্কুন লাইন ধইজ্জি। أحدهم متماسكين آخذ بعضهم ببعض। আল্লাহ হইবো দে আঁই বিশৃঙ্খলা ফছন্দ ন গরি, আঁই শৃঙ্খলা ফছন্দ গরি। ও খোদা, কেন গইত্তাম? হদ্দে চেইনর হরা যেন্দি লুগ্গো লুগ্গো টানা টানা থাকে, লাগাইয়েরে এঙ্গো টান মাইল্লে সোজা অই যায়। তোঁয়ারা তোঁয়ারার ফিছদি টানা টানা অইয়েরে লম্বা অইয়েরে সুন্দর গরি ফীরর ফিছদি কাতার অই যাও। বেক্কুন যেত্তে কাতার অইবো, আল্লাহ হইবো দে ওলি, তুঁই অইলদে ইঞ্জিন, এগুন অইলদে ডাব্বো। ইঞ্জিন আগে যাইবো, ডাব্বো ফিছে ফিছে যাইবো। আল্লাহর ওলি হদ্দে ন, ও খোদা, আজিয়া ভিন্ন অইবো, আজিয়া ডাব্বো যাইবো দে আগে, ইঞ্জিন যাইবো দে। কিয়া? ও আর জান্নাতত ঢুকিলে বাইরে বের হনো সিস্টেম আছে না? আঁর বাবা ভান্ডারী কেবলা, আঁর কম্বলি শাহ, আঁর ওলি আল্লাহ, হত বড় দয়াবান জানো নে? ইতারা হদ্দে খুদা, আঁই যুদি জান্নাতত আগে ঢুকি যাই, আর আঁর উগ্গুয়া ফঅলাইয়ে যুদি এডে থাই যায়, ইতে যুদি আঁর ফিছদি লাইন ধরি ন ফারে, ফিছদি ফরি গিয়ে আঁই তো জান্নাতত যাইয়েরে সুখে থাকি। হাত্তা ইয়াদখুলা আউয়ালুহুম ওয়া আখিরুহুমুল জান্নাহ। যতক্ষণ আমার আউয়াল থেকে আখের পর্যন্ত, শুরু থেকে শেষ পর্যন্ত, আমার 1 নাম্বার মুরিদ থেকে শেষ নাম্বার মুরিদ পর্যন্ত আমি হাজিরা খাতার মতো রোল নাম্বার ডাকবো। আর ডাইকা ডাইকা যতক্ষণ আমার একজন একজন করে আউয়াল থেকে আখের পর্যন্ত আমি কম্বলি শাহর প্রেমিকদেরকে জান্নাতে প্রেরণ করব না, ততক্ষণ পর্যন্ত আমি মুর্শিদ জান্নাতে যাব না। সুবহানাল্লাহ। হায়, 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 হায়। আল্লাহর ওলি, তোঁয়ারা কি মনে গইজ্জো দে ইবারে? ইবা তোঁয়ার বদিন্যা কবরস্থান মনে গইজ্জো দে নে? ন, ন, ন। ইবার মর্যাদা, ইবার মর্তবা, ইবার আজমত, ইবার মকাম, ইয়ান দুনিয়ার কেউর লই মিল নাই, মিল গরন সম্ভব? জোরে বলেন না, সম্ভব? এই জন্য বাবা, আশেক এলান করেন কি জানেন? চলো রে মন তরা যাই, বিলম্বের আর সময় নাই, গাউসুল আজম মাইজভান্ডারী স্কুল খুইলা। ঠিক কি না? আরো জোরে বলেন না, ঠিক কি না? চলো রে মন তরা যাই, বিলম্বের আর সময় নাই, চলো রে মন, বিলম্বের আর সময় নাই, গাউসুল আজম মাইজভান্ডারী। ঠিক কি না? গাউসুল আজম মাইজভান্ডারী। কোনো সন্দেহ আছে? আরো জোরে বলেন না, সন্দেহ আছে? সেই স্কুলের এমনি ধারা, হিসাব নাই রে জোয়ান বুড়া, সিনায় সিনায় লেখাপড়ার শিক্ষা দিতাছে। হায়রে সিনায় সিনায় লেখাপড়ার শিক্ষা দিতাছে গাউসুল আজম, গাউসুল আজম মাইজভান্ডারী স্কুল। ঠিক কি না? আরো জোরে বলেন না, ঠিক কি না? মাস্টার মাহিনা ছাড়া এলমে লদুনির পড়া, কাগজ কালি দোয়াত কলম কি দরকার আছে? বলো, কাগজ কালি দোয়াত কলম কি দরকার আছে? গাউসুল আজম। ঠিক কি না? এডে বাবা ভান্ডারী খলিলুর রহমান বিএড বিটিরে মদিনাওয়ালা দেখাই দে কাগজ কলম দি না কাগজ কলম ছাড়া? কাগজ কলম, উদর নজরর লই নজর লাগাইয়ে দে। উদর নজর দিয়ে দে, এক নজরে ইন্দিও ফার, উন্দিও। এতাল্লাই তো দেবে দে মাইজভান্ডার দরবার শাহ আওলাদে পাক। যেকুন সুন্নি আলেম, যেকুন সুন্নি ওলি, এখন তো ওলি তো আবার 2 নম্বরও আছে। আছে না নাই? মাঝে মধ্যে বরিশালত্তুন জাঁসত গরি ভাই ভাই হদুন ন আইয়ে নে? ন আইয়ে মাল্লা। আইয়ে রে ন আইয়ে? মানে লেজ খাড়া। বেক্কিন আছে নে কিন্তু কি খাড়া? মদিনাওয়ালার লই হনো সম্পর্ক নাই। আঁরা যারা দরবারত বায়াত অই, আঁরা যাতে বায়াত গরে খিয়াল গরিবে। আমি বায়াত গরাইছি বলে না, বায়াতে রসুল গ্রহণ। ইবা তুঁই পীরর আতত বায়াত অইয়ো দে না, পীর তোঁয়ারে রসুলুল্লাহর লই কানেকশন গরি দিয়ে দে। কারণ তার ইয়ান ইবাত্তুন আছে, হঅ না, কানেকশন ইয়ান ইবাত্তুন। আর যিবাত্তুন কানেকশন নাই, ইবা দিবো হত্তুন? ইবার কানেকশন বেশিরভাগ গাছর আগাত। এতাল্লাই ইতারা জিকিরত দেবে দে, গাছ মাছ যেগিন আছে, মানে বান্দরর নান উদো কি গরে দে? উদো ফালাই ফালাই বাঁশ গাছ, ফেন্ডল গাছ, এদ্দুর। ইতারার এসকর্ট ঠেলা ফেন্ডলর আগা পর্যন্ত। ইয়ার উরে যাইবার আর ক্ষমতা। কিন্তু আঁর বাবা ভান্ডারী তো ইবা লাইন ছাড়া ন, ইবা লাইনওয়ালা। ইবার সোহবত ইয়ান এত দামি, ইবার এক সোহবতে মদিনাওয়ালার দিদার অয়। সুবহানাল্লাহ। আরো জোরে বলেন না, সুবহানাল্লাহ। এই জন্য শেরে বলে, আবাল বৃদ্ধ নর নারী করে সবাই হুড়াহুড়ি, নাম করে রেজিস্টারি ভর্তি হইতাছে। হায়রে নাম করে রেজিস্টারি ভর্তি হইতাছে। গাউসুল আজম মাইজভান্ডারী স্কুল খুইলাছে। সুবহানাল্লাহ। কারণ ইতারাত্তুন ক্ষমতা এন আছে না নাই? এটা অন্যদের সবার কাছে এই ক্ষমতা পাওয়া যায়। এই জন্য দেখবেন ওলি আল্লাহর দরবারে, মাইজভান্ডার দরবারে যত বিরোধিতা গরের মানুষ হমের না বাড়ের? এত বন্যায়, এত বন্যায়, ভন্ড, বিয়াক্কুন এডে শরীয়ত, এডে এন নাই, এডে অন নাই। এত বন্যায় গরে, ন ফারদ্দে বন্দুক দি গুলি মারি দি। এই অবস্থায় তিন বন্যায়। তারপরও মাইজভান্ডারর মানুষ হমের না বাড়ের? আগে এক ওরসর মানুষ ইয়া বিশিতবারে। কি বার? বিশিতবারে এডে মাইজভান্ডার লাগে দে কি চলে? 10শে মাঘর ওরস চলে, 10শে মাঘ আইলে 2 দিন আগে ঢুকিবার হনো জাগা নাই। ইবে মল্লার বাজাইয়ে ডঙ্কা ন, মল্লার বাজাইয়ে ডঙ্কা অইলে এতক্ষণে নিবি আর ইন হডে যাইতোগই খবর নাই। ইবা অইলদে আল্লাহর বাজাইয়ে ডঙ্কা, সুবহানাল্লাহ। ঠিক কি না? কোনো সন্দেহ আছে? এই জন্য আমরা ওলি আল্লাহর কদম ধরবো না ছাড়বো? আল্লাহর ওলির কদম দরকার আছে না নাই? আরো জোরে বলেন না, আছে না নাই? আরো জোরে বলেন না, আছে না নাই? কারণ ওলি পাইলে নবী পাওয়া যায়, আর নবী পাইলে আল্লাহ পাওয়া যায়। কোনো সন্দেহ আছে? কারণ ওলি ছাড়া নবী পাবেন না, নবী ছাড়া আল্লাহ পাবেন না। এই জন্য আল্লাহ কোরআনে বলছেন, "আতিউল্লাহ ওয়া আতিউর রাসূল ওয়া উলিল আমরি মিনকুম।" তিনজনের এতেআতের কথা বলেছেন। আতিউল্লাহ বলে শেষ করেন নাই, তোমরা আল্লাহর এতেআত করো। আবার বললেন, "ওয়া আতিউর রাসূল", আমি আল্লাহর এতেআত করতে গেলে নবীরও এতেআত করতে হবে। শুধু নবীর এতেআত নয়, ওয়া উলিল আমরি মিনকুম, ওলি আল্লাহর হুকুম মানো। ওলি আল্লাহ মানলে নবী রাজি, নবী রাজি হলে আল্লাহ রাজি। আল্লাহকে পেতে হলে নবী ছাড়া রাস্তা নাই, আর নবীর রাস্তায় যাইতে হলে ওলি ছাড়া কোনো দরজা, জোরে বলেন না দরজা, আরো জোরে বলেন না দরজা। এই জন্য শায়েরে বলেন, হায়রে মাটির পুতুলা বানাই শন ছাড়িলা রূহ, ও মওলা, শন ছাড়িলা রূহ, মাটির পুতুলা বানাই শন ছাড়িলা রূহ, মওলা শন ছাড়িলা রূহ। আদমের কলবে আওয়াজ, আল্লাহু আল্লাহু, মওলা তুই রে তুই, মওলা তুই রে তুই, আউয়ালে আখেরে মওলা তুই রে। ঠিক কি না? খাতেমুল বেলায়ত নিয়া ভান্ডারে উদয়, ও মওলা ভান্ডারে উদয়, খাতেমুল বেলায়ত নিয়া ভান্ডারে উদয়, মওলা ভান্ডারে উদয়। রমেশ বলে ঠিক চিনেছি, আর তো কেহ নয় রে মওলা, তুই রে তুই মওলা, তুই রে তুই, আউয়ালে আখেরে মওলা, তুই রে তুই। সুবহানাল্লাহ। ইবা অইলদে শেষ গন্তব্য। মওলা তুই রে তুই, আউয়ালে আখেরে মওলা। কারণ তুই মওলা ন চিনিলে রসুল হত্তুন চিনিবি? রসুল ন চিনিলে আল্লাহ হত্তুন চিনিবি? ও এক্কান জিনিস আঁই হতা হইর, আল্লাহ চিনন সহজ, রসুল চিনন সহজ, কিন্তু মুর্শিদ চিনন কঠিন। আবার এই সহজ ইয়ান ন চিনির দে কিল্লা, কারণ মুর্শিদ নামর গিত্তার ভিতরে বিয়াক্কিন লুকায়িত আছে। মুর্শিদ যে চিন্নি, ইতে রসুলরে ফাইয়্যি, ইতে আল্লাহরেও ফাইয়্যি। এতাল্লাই খিয়াল রাখিবেন, আল্লাহর ওলির কদম ধরি ফেলাইবেন। ইয়া হদুন হদুন, ন হুজুর, অনর ওয়াজ বেশি ফুয়ার লাগি। তবে আঁই এহন ফির ধইত্তাম ন, তবে আক্কানা কি অইল, বুড়ো অইল। কিয়া? হদে এহন সুদর ব্যবসা গরি। ইন্দি ইন্দি লডর ফডর। আঁরার ইউনুস সাব এহন সব লডর ফডর অই গেছে। এইল্লা হদে আঁরা মাঝে মধ্যে লডর ফডর গরি। এহন ফিরির দরবার গেলে গরিতে যাইয়ুম না। বুড়ো অইলে দূর, এহন বুড়ো অইবার টাইম ন ফাই। ইয়ত্তুন বাইর অইয়েরে মেইন রোডত উঠি লরিয়ে কি গরি দি? তো বুড়া অইবার টাইম ফাইয়ো না? তুই বুড়া অইবে দে গ্যারান্টি আছে না? আছে না ওয়া? মাওলানা রইসউদ্দিন নির্মমভাবে ইবারে জুলুম গরি শহীদ গইজ্জে। গইজ্জে নে ন গইজ্জে? আঁরার ভাই, আঁরার খতিব, আঁরা রাজপথত আছিলাম। আঁরা মাইজভান্ডারি, আঁরা কাপুরুষ নই। আঁরা রাজপথর সৈনিক আঁরা। আঁর ভাই অইলে আঁরা নাইম্মি মাঠত, আঁরা রাজপথত আছিলাম। ইবা বুড়া অইতে যিনে, গুরা মাসুম বাইচ্চা রাখিয়েরে দুনিয়াত্তুন গেইয়ে গই। আইবার সিরিয়াল আছে, কিন্তু যাইবার হনো সিরিয়াল নাই। এতাল্লাই তাড়াতাড়ি কামিল একজন পীরর কদমত যাইয়েরে সোপর্দ গরো। কিয়া? ফোয়া হঁত্তে মুরিদ অইবো? মাওলা আলী রসুলর আতত মুরিদ অইয়ে 8 বছইজ্জে। হ বছইজ্জে? হার আতত? আঁর নবীর আতত। তো মাওলা আলীর সম্মান হম্মি নে বাইরগি? বাইরগি। এতাল্লাই পীরর কদমত যত তাড়াতাড়ি, শরীলর মইধ্যে নয়া ফানি আইবার আগে, অথবা নয়া ফানি আইয়নর লগে লগে উচিত দে বাফত্তুন ফোয়ারে উগ্গা কামিল পীরর আতত কি গরাই দন। হারন নুয়া ফানি যেত্তে আইয়্যে, ইবা বিলবিলাইতো চায়। ইবা চোখ হতন ইক্কা দূরে, হতন উত্তরে দূরে, হতন দূরে দূরে। নিজর ইস্কুলত হম দূরে নি, গার্লস ইস্কুলত বেশ দূরে। এগিনত্তুন বাঁচাইবার লাই আজিয়া যে কিশোর gang, eve teasing, কিল্লাই অদ্দে? হারন ওলি আল্লাহর সোহবত নাই দে এতাল্লাই। এই আঁরার ইউনূস সরকাররে তো অনুরোধ গরিগুম, অনে আজিয়ে নঅ নঅ ও পদত্যাগ গরিবাল্লাই এক্কান ইয়া গরে কিয়া? আসলে ইউনূস সরকার এক জাগাত ভুল গইজ্জে, আল্লাহর ওলির 100-র উঅরে মাজার ভাইঙ্গি, হনো ধরনর পদক্ষেপ। আঁই এই দিন বুঝি গেইয়ি দি, হাক্কু, এই দিন দিন নয়। অনত্তুন ইয়ান খিয়াল গরন উচিত আছিল। হারন অনরে, অনে আইস্যন দে এনে ন আইয়ন। অনে আইবার ফিছদিও কিছু হেকমত ওলি আল্লাহর আছে, হনে ওলি আল্লাহর। এতুন মাজার ভাইঙ্গি। ও মা, উগ্গা সমন্বয়কর বলে ঘরত্তুন কুত্তা আজি গিয়ে গই দে, গোটা বাংলাদেশর এবুত এক্কান দি গরি ফেলি। কুত্তা বেতুয়া কি গরি ফেলি। আর হালা হালা মইষ অক্কলে যাই যাই মুর্শিদপুর দরবারত্তুন হালা হালা মইষর ফোঁড়ির যে কালার, যে চুরি গরে ইতারও একই কালার। এডেত্তুন বিয়াক্কিন চুরি গরি লই যাইতে ফটো তুলি রাখি তই এগুনরে ধইত্তু ন হর। অনে এখনো সুযোগ আছে, তওবা গরিয়েরে, ভালা অইয়েরে, সুন্দর গরি ওলি আল্লাহ যেতিন মাজার ভাইঙ্গিন যদি হালিয়া যদি গরিবার স্টার্ট গরে, ওলি আল্লাহর নজর তাইলে এই দেশর মধ্যে হনো কিছু অসম্ভব নয়। 100-র উঅরে মাজার ভাইঙ্গি, 100-র উঅরে মাজার। 850 বছরর ইতিহাসত ওলি আল্লাহর এদুন মাজার ভাঙা ন অয়। এডে তেল মারিবার টাইম নাই, এত হদুন মলই আছে দে, যেত্তে যিবা ইবারে তো কি মারে দে? এবে জৈতুন তেল, খর্গ তেল, অলিভ অয়েল, যা আছে মোটামুটি। এবার পাম অয়েল উদ্দো মারে দে। হদিন আগে সুদি হই গাইল দিয়ে নি, ইয়া হদ্দে ইবারে বলে নবী যেইল্লে বানাইয়ে, আল্লাহ ইবারে এইল্লে গরি বানাই দিয়ে দে। এইল্লে ফইজ্জন্ত হই ফেলার, এইল্লে মলই সুদুর বুদুর হদুন আছে নে নাই? আছে। অত যিবা আইবো ইবারে কি মারিবো? আঁরা তেল মারন না, আঁরা এক্কান দালালি গরি, গোলামি গরি, বলতে মুস্তফার গোলামি। আঁরা ওলি আল্লাহর দরবারর গোলামি গরি। আঁরা ইতারার নুন খাই, ইতারার গুণ। কিয়া? আঁরা ইতারার দরবারত্তুন মুস্তফার খুশবু ফাই। আল্লাহ আঁরারে বুঝিবার তৌফিক দান গরুক। আরো জোরে হন না। এক্কান দাবি তাইবো। আজিয়ে আঁরা এই পিছনে ফরি তাইবার কারণ কি? আঁরা যেদুন তরিকাপন্থী আছি, আঁরা এক কাতারত আইন ন ফারি। আঁরাত্তুন এক কাতারত আইয়নর দরকার আছে না নাই? বাংলাদেশত 20 কোটি মানুষর মধ্যে কমপক্ষে 15 কোটি মানুষ অইলদে ওলি আল্লাহ প্রেমিক। এত্তুন যদি 100 ভাগর এক ভাগও নামে, বাংলাদেশ কি যাইবো? আঁরা যিয়ে ইয়ে ন অর কা, ইয়ে ন অনর কারণ আঁরা বেক্কুন কি ন? আঁই অনরে ফতোয়া দির, অনে আঁরে ফতোয়া দিতে লাইগ্গুন। আঁই অনরে অমুক হইর, অনে আঁরে শিয়া হইতে লাইগ্গুন। ইন গরি গরি আঁরার গুস্ত আঁরা কি গরি দি? হঁরাই দি। কিন্তু নিজর আত ঠেং নিজে হঁরাই, নিজর লাভ অদ্দে না, নিজর কি অদ্দে? অনেও সুন্নি, আঁইও সুন্নি, আইয়ুন। আঁরার ভিতর ফুরুকি মাসালা এখতেলাফ থাকে, আঁর টুপি লাল, আঁর বাজি ইবার টুপি দি, ইন্দি ব্লু আছে, ইন্দি হলইদ্দা আছে। আবার ইবা সাদা, ইবা কালা সাদা, ইবা কে লম্বা নোকা মিক্কে, ইবা কে সেপ্টা মিক্কে। কিন্তু টুপি তো টুপি। যাত্তুন যিবা ভালা লাগিবে, ফইজ্জে। বেক্কুনর উদ্দেশ্য কি? সুন্নত পালন গরন। ঠিক যাই যাই ফির ধইজ্জি, আঁরা বেক্কুনর উদ্দেশ্য এক্কান লা ইলাহা, আর বেক্কুনর মূল চালিকা শক্তি অইলদে মুহাম্মাদুর। সাল্লাল্লাহু আলাইহি। চাই হনো ফীর হইত ফারিবো নি, ইয়ানর বাদ দি কিছু আছে? তইলে অনর লই আঁর লই দূরত্ব নাই, বেক্কুন উদ্দেশ্য এক্কান, খালি কালারগো কি দে? বেশ করে কেউর নাম কাদেরিয়া, কেউর নাম চিশতিয়া, কেউর নাম নকশবন্দিয়া, কেউর নাম মুজাদ্দিদিয়া, কেউর নাম মাইজভান্ডারিয়া, ওয়াইসিয়া, খিজরিয়া, কলন্দরিয়া, শাজিলিয়া, সোহরাওয়ার্দিয়া, আবুল আলা ফেরদৌসিয়া। উগ্গা এক্কান স্কুলর মধ্যে ফাঁচখান ক্লাস আছে। ফাঁচখান ক্লাসর মধ্যে 500 টিচার আছে। উগ্গা টিচার বলে হতা হইবার আগদি কেরেত বেত মারে। ইবা মারার দে কি হারাফর লাই নে ভালার লাই? আর উগ্গা ন মারে। ফোয়া ফরা ন ফাইলে ইবারে আদর গরি গরি, আদর গরি গরি, ফুস্সই ফুস্সই, ননাই ননাই হই হই, বুঝাই বুঝাই ফরায়। ইবা কি ভালার লাই নে হারাফর লাই? আর উগ্গা আইয়েরে কেন গরে, ইবা হদ্দে ফুস্সইতামও ন, মাইত্তামও ন। আইয়েরে 5 টেকা হলা মানে আজকে কালকে যে পড়া সুন্দর করে শিখতে পারবে তাকে একটা কি দিব? পুরস্কার, এটা পাবে, ফার্স্ট প্রাইজ। ইতে ফরা শিখে কি হারাফ নে ভালা? জোরে হঅ না। আর উগ্গা হলমও ন দে, কিছু ন দে। ফরা যেত্তে ন ফারে, গসর গসর গরি এন হতা হইয়ে দে যেন আরা দিয়েরে কি গরি দি। অ বাজি, বেত দি ফিডিলে তে তিন হষ্ট ন লাইগতো, হতা দি যিন দিয়ে। ইবা কি ভালার লাই নে হারাফর লাই? এহন এই চারগো টিচারর হতা হই, এই চারগোর মধ্যে হন্না হারাফ? ন হারাফ মানলার। চাইরুয়া ভালা। এক একজন ওলির এক এক তরিকা ছাত্র তৈরি গরিবে। অনরগান আঁত্তুন ভালা লাগে ন লাগিত ফারে, আঁরগান অনত্তুন ভালা ন লাগিত ফারে। কিন্তু প্রত্যেক ওলি আল্লাহ এক এগ্গুয়া হেডমাস্টার, ইবা জানে ইবা ছাত্ররে কেনগরি মানুষ গরন ফরে, ইবা এইভাবে গরের, ইবার পদ্ধতিতে হাজ গইত্তো দন। এতাল্লাই আজিয়েত্তুন আঁরা বেয়াক্কুন এক থাইক্কুম। সুন্নিয়তর ময়দানো যেত্তে ডাক আইবো, আঁরার মুর্শিদে করিম অক্কল যেত্তে ডাক দিবো, এত্তে আঁরা ডাইনে বামে সামনে ফিছনে দেখিবার হনো সময়, বেয়াক্কুনত্তুন এক থাকন ফরিবো, আল্লাহ আঁরারে এক থাকিবার তৌফিক দান গরো। আরো জোরে হন না আমিন। তইলে আজিয়ার আলোচনা শুরু গইজ্জিলাম দে মাদ্রাসা বেয়াক্কুনে বানাইত্তারে, মসজিদ বেয়াক্কুনে আবার টিঁয়া দিয়েরে ইয়া হদুন ইয়া এনে ফিলিস্তিনি লেবুলি তাকে দুল দি মালয়েশিয়া। বুইজ্জো না? এডে যে, এডে মিলাদুন্নবী বেদাত অইলে এডে যে কি যাই যাই। এডে কিন্তু ফিলিস্তিনিল্লা ফাঁচজন লইয়েরে উগ্গা মিছিল বাইর গরি ন ফারে। এডে কিন্তু সোহরাওয়ার্দী উদ্যানত উল্টাই ফেলার। এইল্লা আছে না নাই? আছে। উন কিন্তু বিজেডিয়ান ন। উন প্রোটেকশন দে হত্তুন? ইহুদি নাসারা অক্কল। তইলে ইহুদি নাসারা টিঁয়া দি আলেম অর না ন অর? তইলে ইহুদি নাসারা টিঁয়া দিয়েরে মাদ্রাসা অর, ইহুদি নাসারা টিঁয়া দিয়েরে আলেম অর, ইহুদি নাসারা টিঁয়া দি মসজিদ অর, কাদিয়ানির, ইতারা এদুন টিঁয়া ফার হডে, ইন বেক ইহুদি নাসারা টিঁয়া। তইলে এহন হক চিনিবার উপায় কি? কারণ ইহুদি নাসারা তো বেয়াক্কুন কি, ইহুদি নাসারা বেয়াক্কুন বানাইত ফারে। কিন্তু খোদার কসম, ইহুদি নাসারা বেয়াক্কুনে মিলি উগ্গা গাউসে পাক বানাইবার ক্ষমতা, ইহুদি নাসারা বেয়াক্কুনে মিলিয়েরে উগ্গা খাজা বাবা বানাইবার ক্ষমতা, ইহুদি নাসারা বেয়াক্কুনে মিলিয়েরে গাউসুল আজম মাইজভান্ডারী বানাইবার ক্ষমতা, ইহুদি নাসারা বেয়াক্কুনে মিলি গাউসুল আজম বাওভান্ডারী বানাইবার ক্ষমতা, ইহুদি নাসারা বেয়াক্কুন মিলিয়েরে উগ্গা শেরে বাংলা বানাইবার ক্ষমতা, ইহুদি নাসারা বেয়াক্কুন মিলি সৈয়দ আহমদ শাহ শ্রীকুটি বানাইবার ক্ষমতা, কম্বলি শাহ বানাইবার ক্ষমতা। তো হকপন্থী চিনিবার উপায় কি? যেডে ওলি আল্লাহ ফাআ যায় বলতে হকপন্থী, সুবহানাল্লাহ। তইলে ওলি আল্লাহ বেক ইতারার হাছে না আঁরার হাছে? গাউসে পাক হারার, খাজা বাবা হারার, গাউসুল আজম মাইজভান্ডারী হারার, যেদুন ওলি আল্লাহ আছে বেক্কুন হারার? আঁরার। ইতারার হাছে আছে দে কেলা গাছর বলি, আঁরার হাছে আছে দে ডঁর ডঁর আল্লাহর, আঁরার হাছে আছে দে বেক্কুন আল্লাহর ডঁর ডঁর, আর ইতারার হাছে বেক্কুন ডঁর ডঁর কেলা গাছর, আঁরার হাছে আছে দে বেক্কুন আন্তর্জাতিক বক্তা, আর ইতারার হাছে আছে দে বেক্কুন মজেস্টিক তক্তা। ঠিক কি না? উতুন নাই, দইন নাই, ডাক নাই, সুরত নাই, গাল বেঁকা, এ বেঁকা, ও বেঁকা। এদের সাথে আমাদের কোনো সম্পর্ক। আমরা এক থাকবো, এক থেকে সুন্নিয়তের ময়দানে কাজ করার আল্লাহ আমাদেরকে সেই তৌফিক দান করুক, বলেন আমিন। এই ওরসে পাক যারা ইন্তেজাম করেছেন, ধন্যবাদ জানাই, এত কষ্ট করে আপনারা ইন্তেজামাত করেছেন। পাশাপাশি আমার মুরব্বি কেরামকে ধন্যবাদ জানাই, রৌনক করেছেন এই মাহফিলকে। এডে বইস্যি দে সুন্দর লার নে ন লার? ফইল্যা ফইল্যা আঁত্তু একলা একলা লাইগিল, কিন্তু কি লার? ভালা লার। আল্লাহ পাক আঁর মুরব্বি অক্কলর হায়াতে তৈয়বা দান গরক। আলেম ওলামা সুন্নিয়তর ময়দানত খেদমত খাদেম হিসেবে কবুল গরক। অনরা আলেম ওলামারে ইজ্জত গরিবেন। মৌলা আলী হদ্দে, যিবা আঁরে উগ্গা আলিফ অক্ষর শিখাইয়্যে, ইবা আঁর উস্তাদ। কেন উস্তাদ? যিবা আঁরে বাজারত লই যাই বেচি দিত ফারিবো, আবার কিনিয়েরে ঘরত আনিত ফারিবো। উগ্গা অক্ষর আলিফ শিখাইয়্যে দে। তইলে আলেমর মর্যাদা আছে না নাই? এতল্লা আলেমর ইজ্জত গরিবেন, আলেমর ভুল ন ধরিবেন। বউত কেউ আছে দে 3 নম্বর হাতারত থিয়াইয়েরে হুজুরে অন লড়ি দিয়ে দেখি ফেলে। আছে না নাই? হুজুরর ভুল ধরে দে হদুন। ও হুজুর, অনে তো বুইজ্জা লই গিয়ে, অনর নামাজ তো ন অয়। হুজুর, ইবা তো ঠিক ন। হন অইবো? হদে ফিছর হাতার তো দেখি ফেলাই তো। তো দেইক্কো কেনে? হদে আঁর চোখ তো তোঁয়ার ঠেং বরাবর। এইল্লা হদুন আছে না নাই? হুজুরর দোষ তোয়াই দিলে আছে। হুজুরর দোষ ন তোয়াইবে, হুজুরর ইজ্জত গরিবে, আলেমর ইজ্জত গরিবে। আল্লাহ আঁরারে আলেম ওলামারে সম্মান দিবার তৌফিক দান গরুক। আমিন।